이승윤은 자연인으로 살아온 시간이 개콘에 출연한 시간보다 더 많았대요. 첫 회 방송에 산에 갔는데 자연인이 옷을 다 벗고 계셨는데 실오라기 하나 안 걸친 진정한 자연인이었대요. 눈을 어디에 둬야 할지 모르던 찰나 결정적 사건이 터졌는데요. 카레를 만들어 주셨는데 생선 대가리로 카레를 만들었다는 거예요. 생선 눈은 이미 맛이 갔고 그걸 카레 안에 넣어 대접을 해주는데 안 먹을 수 없기에 일단 먹었는데 맛이 너무 이상했고 또 후식으로 요구르트를 주셨는데 유통기한이 3개월이 지났더래요. 1회 촬영 후 안 하겠다고 했는데 제작진이 하도 부탁해 2회차도 촬영했는데 2회차 자연인은 촬영 중 고라니 사체를 발견하자 낯을 들고 고라니 해체를 하더니 고라니 생간 시식을 꺼냈대요. 이걸 또 무섭게 압도당해서 먹었더래요. 이후엔 개구리 된장찌개도 먹어봤고